옳지. 오늘의 재채기와 딸꾹질 타임. 모자 쓴 민규예요. 모자 씌우는 것도 너무 왜 이렇게 어렵냐? 놀랍게도 카메라를 켜니 딸꾹질을 멈췄어. 왜 재채기해? 왜 이렇게 재채기해? 우리가 먼저 놀았나? 응? 어떻게 해야 카메라의 각도가 잘 나올까? 요렇게? 아니면 거기에 빳빳하게 세우시고 뭐 어떻게 해줄까? 트름하고 싶어? 트름? 트름? 이렇게 안아줄게. 머리카락 됐다. 아니 이 자세가 아닌가 봐. 말똥말똥? 예쁘지? 우리 민규 예쁘죠? 아무튼 방금 똥기저귀를 갈고 세면대에서 따뜻한 물로 밑에 개운하게 뽀송하게 씻고 새 기저귀 차고 왔어요. 그치? 아이고 예쁘다. 민규 예쁘네. 예쁘네. 이제 코자도 될 것 같은데 얘가 딱 이 시간에 노는 시간인가 봐. 뭐하고 놀아줄까? 뭐하고 놀아줄까? 지금 고개를 막 들어. 큰일 나. 어? 뒤로 넘어가 너. 항상 목을 이렇게 잡고 있어야 돼. 막 앞으로 받고 난리 났어. 어떻게 해줄까? 어떻게 해줄까? 민규야. 졸려? 나도 졸려. 귀여워. 자, 이제 엄마 품에 포근하게 안겨서 한숨 자봐. 아니야? 아니야? 아니야. 아니에요. 아빠는 뭐 하고 있을까? 또 고개를 잡고 박아요. 민규야. 아빠 보고 싶지? 할머니도 보고 싶지? 외할머니, 외할아버지도 보고 싶지? 아, 졸려. 좋았어. 오늘은 재울 수 있을 거야. 그치? 자줄 거지? 너무 귀여워. 예뻐, 너무 귀여워. 안 나타나. 고자잔. 고자잔. 발이 좀 시린 것 같은데. 발 써줄게. 안녕. 고개 좀 빨딱빨딱 들지 마. 불안해 죽겠어. 찰떡같이 붙어 있으란 말이야. 어쭈? 그럼 저기 누워서 안고 있어야겠다.